చెప్పరా ఇన్ని రోజులకు వచ్చిన ఊరికి నిద్రపోతామేందన్నా మర్చిపోయాను అనుకున్నావురా ఈ ఊరికి వచ్చిందే సెటిల్మెంట్ కోసం నమస్తే అన్న మంచిగున్నావే ఎవడో భావరక్షణ చేస్తున్నాడు చైల్డ్ ఆర్టిస్టా అరే కత్తి ఎట్లున్నావురా చూడక చాలా రోజులే ఏముందన్నా నువ్వు లేక దన్నా అంతా లాస్ అయిపోయిందన్నా. అవునా నిజమా? ఇప్పుడు నేను వచ్చినా కదా తమ్మి మళ్ళా మనం అంటే ఏంటిదో చూపిద్దాం. అన్నా గిడ పక్కన కోట్లు విలువ చేసిన 5 ఎకరాల జాగుందన్నా వాడు నాకు లొంగతలేడన్నా. నా గురించి వానికి తెలియదు కదారా నేను వచ్చాక రూలింగ్ మారాలి నేనంటే గజ గజ వనకాలే ఒక్కొక్కనికి అర్థమైందా అన్నా నీకోటి చెప్పాలన్నా నీ పేరు చెప్పినందుకే అట్లా జరిగింది. అవునారా మాలిక్ నాకు గింత కూడా చెప్పలేదేంద్రా అవునన్నా నీకు చెప్పినా నువ్వేం చేయాలని చెప్పలే. కరెక్ట్ మనిషి దొరికావయ్యా. రే మాలిక్ ఏరా నేనంటే భయం పోయిందా ఒక్కొక్కరికి నేనంటే ఏంటో చూపిస్తా వాడున్నాడా అన్నవా నేసేయాలా అబ్బా ఎవడో ఒకటి వేస్తే గాని ఉండలేవా? కాదురా వాడిని తోలుకొని రీ అర్థమైందా సరే అన్న. అన్నా ఓ అన్నా లేవన్నా లేవు. అరే వచ్చిరారా ఈడేనారా మా వాళ్ళనేమో బెదిరిస్తున్నావట. వీళ్ళనే కాదురా నిన్ను కూడా బెదిరిస్తా. ఏం చేస్తావు ఏంద్రా నువ్వు మా అన్ననే బెదిరిస్తావారా? నన్ను బెదిరించినంత ఈజీ కాదురా రే. నీ అన్న అయితే మన కొమ్ములు ఉన్నాయిరా, కింద ఏమైనా బాంబులు ఉన్నాయా? కరెక్ట్ మనిషి దొరికావయ్యా. పద. ఏంది మా అన్న కింద బాంబులు ఉన్నాయి అంటావు? ఇప్పుడు ఏం చేస్తాడో చూడు. రే తమ్ముడు నీకొకటి ఇప్పుడే గుర్తుపెట్టుకో బ్రతుకు మీద ఆశుంటే రిజిస్ట్రేషన్ చెయ్యి లేదంటే నీకు చావే గుర్తుంచుకో. ఏం బ్రో నువ్వు భయపెడితే భయపడి నీ కింద పని చేసి శంషగాన్ని అనుకుంటున్నావురా? రైతుని బిడ్డ మట్టిలో గుడిపేస్తా. సినిమా డైలాగులు బాగానే చెప్తున్నావు కానీ నువ్వు హీరోలా లేవు. నేను మాత్రం విలన్నే. అర్థమైందా? ఎందుకు మాస్టారు మాటమాటిక్ అడుగుతారు? నువ్వేం చేసినా నేను మాత్రం రిజిస్ట్రేషన్ చేసియా. నువ్వు చెయ్యకపోయినావు అనుకో నీకు 2 పిల్లలని తెలిసింది. వాళ్ళకేమైనా జరిగితే నేను బాధ్యుని కాదు గుర్తుపెట్టుకో. అయ్యా మా పిల్లల జోలికి అయితే పోకుర్రయ్యా. జాగ మొత్తం మీకే రాసిస్తా. దండం పెడతాయ్యా మీకు. అది రేపు వచ్చి రిజిస్ట్రేషన్కి సంతకం పెట్టిపో. వెళ్ళు. రే కత్తి అన్నా ఇంకో పార్టీని తీసుకురా పో. సరే అన్నా. అన్నా వీళ్ళిద్దరు కలిసి జాగాలు కబ్జా చేస్తురన్నా. వీళ్ళిద్దరు తోడు దొంగలు. నువ్వే చూడాలి ఇలా గురించి. రే ఇటారా నీ ముఖం ఏడుందిరా? రే నీ ముఖం ఏదిరా? రే ఏదిరా?
ఆ? అన్న గిడ గోకవ అన్న అప్పటి నుంచి గులగుల పెడుతుందన్న గిడ గోకవ అన్న అప్పటి నుంచి గులగుల పెడుతుందన్న ఏందిరా నేను అన్నది గోకుతాను కాదురా ఇప్పుడు సున్నం అవుతుంది అని చెప్తున్నా చంపుతా బిడ్డ. అన్న సున్నము ఈపుకేరన్న గోడకేస్తారన్న గది ఇట్లా తెలవా అన్న నీకు అరే కత్తి అన్న నువ్వు చెప్తే వినతట్లేరు ఇలా తలకాయ మొండం వెరీ అయ్యిరా. సరే అన్న. అన్న అన్న గంతపడ్డ మాట ఎందుకులే అన్న రేయ్ నేనే పెద్ద నటుడిని నా దగ్గర నటిస్తావా? అన్న నువ్వు ఏడో సంతకం పెట్టమంటా పెడతామన్నా సరేనా అన్న బిడ్డ అన్న వచ్చినప్పుడే కాదు నేను కూడా వచ్చినప్పుడు మీ ఇద్దరు భయపడాలి. సరే అన్న వాళ్ళకే కాదు నాకు కూడా ఇవ్వాలి రెస్పెక్ట్ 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 అన్న ఇంకొక ఇద్దరు ఉన్నారన్న ఆడ, వాళ్ళని తీసుకొస్తా పోయి. అరే మీరు నడువురా. ఇగో అన్న తీసుకొచ్చిన ఇద్దరిని. అరే అన్న మాలిక్ గాడేరా మాలిక్ గాడేరా. వానికి పార్టీ నుంచి ఒక ఫోన్ వచ్చిందన్న, వాడు మళ్ళీ వస్తా అని చెప్పిండు. అట్లానా ఎక్కువ మాట్లాడా జాగా చేసిస్తావా లేదా? అన్న నన్నేం చేయకన్నా నా దగ్గర ఉన్నదంతా తీసుకో. అరే మీ దగ్గర ఏమున్నాయిరా? వజ్రాలు వైడూర్యాలు ఏమన్నా ఉన్నాయా ఏంది చేసుకోమంటుండు? అన్న వీని దగ్గర 2 బోకెలు 2 షిప్పలు, 2 బోకెలు 2 షిప్పలు అవే ఉన్నాయన్న, గంతే, ఇంకేం లేవు వీని దగ్గర. అవ్వైనా పర్లేదురా తిననీకి పని చేస్తాయి. ఏం మాట్లాడుతున్నావురా? రే రేపు తీసుకొని రా. ఈ ఊరు అయిపోయిందన్న ఇక దండ, పక్కూరు పోదాం నడువనా. సరే పదరా. అదే అలా కొట్టు. అరే వాడు మనల్ని బెదిరించుడేంద్రా, వాడి సంగతి చూడాలి. అరే అవునన్నా ఏం చేద్దామో చెప్పు. మన ఊళ్ళే అడుగు పెట్టాలంటే దగ ఉట్టాలరా రే మంచి మంచి కట్టెలు పట్టుకొని రెడీగా ఉండర్రా, పోదాం. అన్నా అలా కట్టెలు కాదన్నా గడ్డపారలు దింపాలి. సరేరా వాళ్ళకు అవి కూడా దింపుదాం, ముందైతే కట్టెలు పట్టుకొని రీ నడువర్రా. అరే నాలుగంతా ఎండుకోబోతుందిరా, దూపు అవుతుందిరా. అరే మీ ఊరికి వస్తే కొన్ని మంచి నీళ్ళు కూడా ఇవ్వరా? మా ఊరికి మన పుణ్యానికి వచ్చిర్రా జాదేం పోనీకి వచ్చిర్రు కదా, మీకు ఇంకా నీళ్ళు కావాలా? నీళ్ళు అన్న వీడు తెచ్చేటట్టు లేడనా, నేనన్నా పోయి తెస్తా నీళ్ళు, సరేనా? తొందరరా రే. ఇగో తెచ్చినా అన్న నీళ్ళు, నువ్వు తాగుతావన్నా తాగుపిమంటావా? ఎందుకో నాకు చేతులు ఉన్నాయి, నేను మాదావుతా. తాగు. ఈ గుండుగానికి కూడా ఇయ్యానా, చచ్చిపెట్టట్టున్నాడు గుండుకి ఎండ కొట్టి. అరే నీళ్ళని మించింది అయితే ఏది లేదురా. అబ్బా దూప తీరిందా. వాళ్ళు గానే ఉన్నట్టు నడువర్రా. అరే అబ్బానా చంపేటట్టుర్రా నీళ్ళందరూ, ఈ నుంచి పోదాం పానా. ఏడికి పోతారా, దొరికిర్రు, మీ పని చేస్తా చూడుర్రి. అన్న మీ వెనక చూడురా అన్న, ఎవరు ఉన్నారాగో. ఏయ్! ఏయ్!